觉负起轻衰重任，疾苦不需相告。豪情换道辛酸与疲劳，自感不应申诉。看眉毛说未伤身世孤独，身边的你知道。无情风霜满天疾吐，不选人冷傲。让我热诚温暖天下，长伴中云雾。无缘望见身边你泪流，拾起相思愁，顿时令我留恋剑失落，正为情天不老。十九世纪末期，清朝国势日益积弱，列强纷纷对中国虎视眈眈。在公元1882年，法国动用军费550万法郎，派遣铁甲舰1艘、炮舰2艘、鱼雷艇6艘，军队1800人进驻越南。刘永福带领黑旗军慷慨誓师，为越南削平敌寇，在宝胜一役大败法军。各位弟兄，啲法国军我哋已经杀晒，而家应该系攞战利品嘅时候，大家落去除晒佢啲徽章，攞到将士级嘅徽章，奖银1两；元帅级嘅徽章，奖银5两。去！
守忠，呢次你同班弟兄做得好好，我要论功行赏。我哋今次打赢呢场仗，我唔敢居功。如果刘大人有乜嘢想赐俾卑职嘅，就用嚟分咗俾班弟兄啦。好，两位队长，系喺度攞啲赏银出嚟，分俾每一小队嘅弟兄。多谢刘大人。拍脚啊！系，跪低，跪低。刘大人，呢个就是法国嘅将军安维尔，系哈哈尔捉到佢嘅。系，系刘大人。你次嘅表现，王大人好满意，所以想提升你。唔知你想跟随边一小队啊？多谢刘大人，小人想跟随王大人。咁你以後好好地跟住王大人。係，壓過去。係。守忠，呢次班兄弟大家都好辛苦，今晚要慶祝下。係。阿姨，你冇事嘛？哦，冇咩事啦，不过仲有少少痛咋。为咗想多谢你俾我追随你左右，我想敬你一杯啊！哈哈，其实你应该多谢侯将军至啱。系，王大人。刘大人，我想敬你一杯啊！多谢老大。各位兄弟，呢次大败法军都系全靠你哋，嚟为大家饮杯。刘将军，你手冇事啊嘛？咩小意思啫？洋鬼子冇咁易杀到我嘅。估唔到罗冰桶除咗武功好之外，仲跳舞跳得咁叻。
咩事啊？我头先见到个影啊！唉，边有啊？快瞓觉吧啦！My dress? It's lovely, very lovely. Choo Choo 啊，嚇！你話伯父見到我件衫，中唔中意啊嗱？小姐，仲使問嘅？我話李大人咧，一見到你就會讚不絕口啫。老爺。曾格将军喺度啊！曾先生喺房，你叫佢入嚟书房，我有嘢同佢讲。边个？系我啊，曾格将军。入嚟啊！咩事啊？
阿老爷请你嗰个书房喎。好，我就嚟啦。大人，你找我有事啊？黑旗军战胜法军，好消息啊！本来我的计划对外缓和修好，对内尽力增设军备，黑扮洋务，但系。原来大人不想黑旗军和法军继续打下去。这些是要经过在朝的军机大臣同意，再经老佛爷圣批才得的。那就是了，现在大部分的军机大臣都是主战派，加上荣禄在后面推动，的确很难应付的。而家最麻煩嘅就係曾紀澤大人仲喺巴黎。大人，就算佢而家翻嚟，都冇乜作用啊！目前最得到老佛爷寵幸嘅就係榮禄，而佢就係我心目中最難應付嘅一個。咁大人准备点样做呢？我都唔知点做好。伯父，欣儿。咦，乜你都喺度啊？系啊。伯父啊，你睇我条裙靓唔靓？嗯，好靓。系啦，点解你仲未换衫嘅？换衫？嗯，你哋唔记得啦？今晚法国领事馆有个圣诞舞会啊嘛。啊，系啊。我都幾乎唔記得咗添，就嚟開始噶啦。大人，我翻去換衫先啦。嗯。入嚟，曾家先啊，咩事啊？李小姐叫我送过嚟俾你嘅，叫你今晚着呢套衫去参加舞会啊。摆喺度得啦。你翻出嚟。系。Le haut commissionnaire des mers du Nord, Monsieur Li Hongjian.
介紹你先，曾格先生，我侄女李欣怡小姐。Ladies and gentlemen, please welcome the High Commissioner of the Northern Ocean, Monsieur Li Hongqiang。李先生，我有啲緊要事同你傾，唔該你上書房。好。今次法國政府好唔滿意你哋中國插手越南。越南係我哋中國嘅藩屬，呢件事呢件事你哋最好冇理。咁樣講唔通嘅噃。我哋只係希望將越南改為雙浮啫。黎威爾先生，劉永福本來就係越南嘅將領，唔係我哋派出去嘅。而且呢件事我都冇法子揸主意，總唔知越南我哋一定要得到手。嗱，我俾你睇，法國政府已經準備派多啲兵去越南。我都叫你穿西裝嘅啦，你又唔穿。我同你伯父啊，代表大清王朝啊嘛，点解学归洋归子着西装啫？咁而家点跳舞啫？我根本就唔识跳舞啦。The General de Sion, Monsieur Winglock. General, 黎威爾先生，李大人。The General Winglock.你坐埋啊！好 ，please continue dancing。李大人，点解唔迟先嚟？李大人，你都知噶啦，老佛爷无论大小事干，都中意同我商量噶，咁咪迟咗啦。啊，黎威爾先生。你呢度真系好热闹啊！你哋过圣诞节呢，仲热闹过我哋过冬。阿勇啊，你唔需要喺度陪我啦，去陪欣怡啊。系，大人。我四围揾你，原来咧呢度。你出嚟做咩啫 ？Is there anything wrong? Oh, it's nothing. This is my friend General Zhang Gak. Oh, I see. And this is Pierre. Oh, pleased to meet you. 人哋同佢打招呼啊！
我唔中意同啲洋鬼子应酬啊！我哋翻去啊！我听有人拉小提琴啊！你自己入去先啦。Excuse me, my lady. Yun Yi, Yun Yi.欣怡，欣怡，欣怡，咁夜啦，你揾我有咩事啊？我想同你道歉。冇乜必要啊。我今晚应该着西装嘅。其实以你的地位穿西装似乎有失身份。我知道我很不对，不过我真的不喜欢跟那些洋鬼子做朋友。夜了，我要睡了。允儿，其实你今晚都看到了，个洋鬼子在你面前就装成很有礼貌，他不满意就打啲下人了。还好说你累到啲客人俾人打，我边有啊？你以为我睇唔到咩？其实我同人哋跳舞系社交礼貌嚟噶嘛，你使乜成晚都唔开心啫？我就唔中意你同人跳舞。咁你又唔学跳舞？我最多听日学啊。欣怡啊，不如你而家教我啊，好唔好啊？夜啦，听日先啦。咁夜你仲未瞓啊？就嚟瞓噶啦，你都早啲唞啦。你要早啲瞓啦，咪听日冇精神嘅。嗯。呢咁多个钟都系各个大事奉献俾老佛爷你嘅。啊，呢个钟系俄国送嘅，一上链咧个钟自己会喐噶。真系好别致噃。诶，呢个系法国大使送嘅。禀老佛爷，张大人同谭大人喺边年候驾。得啦，你叫佢喺边年等等啦。扎。老佛爷。呢個鐘係日本大使送嘅，好重嘅金做嘅。啊，係啊，好精緻啊！呢個好特別啊！係啊，呢個係意大利大使送嘅，手工好靚啊！再不老佛爺，李大人已經喺偏殿候駕。小李，擺駕。走。睇老佛爷今次会赞成我哋咁做，刘永福真系有啲办法。
我睇今次李鸿章冇说话可讲啦啩。老佛爷升驾。免禮，謝老佛爺。你哋咁急於要見我，到底有咩事啊？回禀老佛爺，我哋急於求見，就係為咗黑旗軍喺越南大敗法軍嘅事。咁依你哋所見，認為應該點樣做呢？回禀老佛爺，我哋已經商量過，黑旗軍乘勝追擊，將法軍驅離越南。冇錯，黑旗軍現在所向披靡，如果能夠直入順化，法軍一定會撤退嘅。李中堂，你又有咩意見啊？回禀老佛爺，微臣認為最好就按兵不動。李大人，你咁樣講法似乎太多顧慮，我哋黑旗軍勢如破竹，大清揚名立威，應憑此一戰。彭同僚，你咁講唔係冇道理。不過喺呢個時候，我哋並唔係揚名立威，我哋正要同列強修好，等有時間養兵練陣，建設工廠，製造槍炮，鞏固國防。如果在這個時間節外生枝的，那就會影響我們的計劃了。但是法國今次是自取其辱，他們只是進軍越南而已，不是對付我們的。李大人，難道你不記得越南還是我們大清的藩屬嗎？昨晚我已經跟法國駐北京的領事黎威爾先生商談過，法國的艦隊已經開入紅河，講到海戰了，我們就更沒法子跟人打了。我們的軍備雖然是不及得法國，但是你不要忘記，法國曾經對我們大清不敬，這個恥辱，這個恥辱我們一定要洗雪的。雖然是一個恥辱，但是亦可以說是一個教訓。我就認為今次是我們大清挽回顏面的時候。以微臣之見，請老佛爺三思，千萬不要因為一時之氣令到生靈塗炭。李中堂，你起身吧。是。小李，是。拿個地圖給我。老佛爷仲未有决定噃，照我睇，老佛爷冇理由会听李鸿章嘅说话。李大人，我睇下你应该早啲知会下刘永福将军，鼓励下佢勇敢作战，或者过两日刘将军入朝应选。Thank you.
黄大哥，罗冰桶，乜嘢嚟啊？罗大姐，黄大哥，你练兵真系有一手喎。嘿，呢啲都未算啦，黄大人啊，仲有好多练兵方法噶。系咩？咁我要去跟黄大哥学多啲嘢啦。啊，系罗冰桶，有啲嘢想同你商量下，你跟入嚟啊。哈哈儿，吓呢度你睇住先。知道，黄大人。随便坐。罗冰桶，我哋就嚟要出兵进攻丹凤噶啦，你早准备一下。系。你班梁子军操成点啊？佢哋而家仲在操练紧。你系统领，行开咗唔怕你偷懒啊？就算我几忙，都要过嚟多谢你一声嘅。多谢我。嗰晚如果唔系得你帮手，我谂我已经冇命啦。原来呢件事，我仲要你讲咩添？最衰我哋男女营分开啦。如果唔系咧，我一得闲就可以过嚟跟你学下嘢。跟你学乜嘢？净系呢套红缨枪法，我已经有排学啦。咁你有兴趣嘅，得闲咪过嚟切磋下咯。系咯，咁我得闲。就過嚟揾你。黃大人，劉大人有事揾你啊。咁我出去先。劉大姐，乜今日咁得閒啊？嗯，你只眼冇乜嘢啦嘛？哦，冇事，好湿碎啫。不过讲起嗰日又好危险噶。嗰日啊，嗰个法国官啊带住几个兵嚟围攻我，不过好彩我一早就杀咗几个先。佢一箍箍住我，一插插埋咗我只眼。我唔理咁多，一手就夹住。朝廷仲未有指示落嚟，应该由我哋自己决定。咁你认为？我哋应该点做呢？乘胜追击。冇错，我都系咁谂。但系前线方面呢两日冇咩动静，法军嘅实力我哋唔系好清楚，暂时唔可以全力攻击。不如等我落去探听一下。冇事啊嘛，阿叔。冇事。你哋系？我哋就系黑旗军啦。哦，闻名天下嘅黑旗军，原来就系你哋啦。使乜讲？呢位咧就系我哋三孙副提督黄守忠大人啦，而我咧就系佢左右手哈哈儿。系啦，点解你会俾佢哋追杀嘅？我哋系逃走出嚟嘅咯，喺丹凤嗰度有好多法官驻守，佢哋唔俾任何人出入，我哋逃走，所以佢哋咪追杀我哋咯。
唔該。安維將軍，你而家已經成為我哋俘虜，只要你肯答覆我，我唔會傷害你。我唔會答你。你部下為咗救你而俾我哋殺咗，你仲咁口硬？當兵嘅最高榮譽就係為國而死。所謂勝者為王，敗者為寇，到而家仲講埋啲咁嘅説話，到底仲有幾多法軍？哼！要殺就殺，唔好講咁多。Vive la France！ Vive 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 la France！我就胜住你。弟兄，今次我哋誓师出发，最主要嘅目的就系将法国军赶出越南。我希望大家可以做到保胜一役咁样，大胜而回。各位兄弟，我哋准备出发。宣提督刘永福接旨。奉老佛爷圣谕，黑旗军越来，行军辛劳，实而暂且休歇，以慰军心。今特令刘永福将军暂时留守保胜，在后圣谕。钦此。遵旨。疾苦不需相告，豪情满肚，辛酸与疲劳，自感不应申诉。看眉毛雪未伤，身世孤独，身边的你知道。疾苦不算人冷傲，让我热诚温暖天下，长伴中云雾，流言无
见身边你泪流，拾起相思重。